เขาเจ้ายกอ้างคุณซึ่งกันและกัน ซึ่งเป็นคุณธรรม เรียกว่าเอาความจริงออกมาแสดง ฉะนั้นคุณวิเศษของตนควรข่มเอาไว้ที่สุด อย่ายก อย่าอวด อย่าอ้างคุณวิเศษแห่งตน แต่ว่าถ้าบุคคลใดกระทำดีตามธรรม ตามความเป็นจริง ให้ยกคุณวิเศษของผู้นั้นออกอ้างให้มากที่สุด แล้วก็อย่านำความเลวของผู้อื่นออกมา เพื่อสิประจาน เข้าใจบ่ล่ะ ความเลวของบุคคลผู้อื่น ถึงจะจริงและเรารู้ได้มาก ก็อย่านำออกมาอ้าง เข้าใจไหมนี่ แต่ให้เอาเฉพาะความดีของบุคคลผู้อื่นออกมาแจงมาแสดง คนดีก็ต้องยกย่องสรรเสริญคนดีเช่นกัน ธาตุย่อมเข้ากันด้วยธาตุ ธรรมธาตุหรือความดีนั่นแหละ ก็ย่อมเข้ากันด้วยธาตุ ส่วนก็เหมือนน้ำมันกับน้ำ มันบ่ได้เข้ากันเด้ ดูผิวเผินแล้วเหมือนดังน้ำดุจดังเดียวกัน แม่นบ่ซั่น แต่ว่าแล้วมันบ่ได้เข้ากันเด้ น้ำมันกับน้ำเนาะ แล้วน้ำมันก็เข้ากันกับน้ำมัน น้ำก็เข้ากันกับน้ำนั่นแหละ แม่นบ่ซั่น ยังว่านั่นแหละ ปลาไหล เอี่ยนหรือไส้เดือนเนาะ มันสิไปบินได้คือนกได้จั่งใด ก็จั่งซั่นแหล้ว ความต่ำ ชั่วช้าเลวทราม คุณธรรมความดีสมควรที่ยกย่อง เมื่อภิกษุองค์ใดปฏิบัติถูกต้อง ปฏิบัติตามความเป็นจริง และรู้ตามความจริง แล้วนำความจริงออกมาแสดงตามความเป็นจริงนั่นแหละ เฮาก็สมควรยกย่อง เฮาก็ยกย่องตั๊ว แม่นบ่ล่ะ คือเฮาเคารพหลวงปู่น้อย หลวงปู่น้อยห้วยลิ้นนี่แหละ เคารพมากๆ ก็ว่าบ่มีผู้ใดแสดงธรรมแบบอาจหาญ มีผู้ใดแสดงธรรมแบบแกล้วกล้า บ่ได้สนไผ นั่นคือธรรมเด้ บ่ได้ไปเว้ากระทบกระแทกไผเด้ นั่นคือความจริงที่เพิ่นไปพบมา เพียรมา เผชิญมา ส่วนสู่เข้าไปว่าให้เพิ่นนั่นน่ะ มันบ่ได้ปฏิบัติ โคตรแม่มันยังได้บักห่านั่น หมาสี่พ่อสี่แม่มึง เบิ่งแล้วเบิ่งเฟซมันสิว่าหลุดพ้น มึงหลุดพ้นจากสวรรค์นิพพาน มึงบ่จักบ่ มึงอย่าไปหา แต่ต้องอย่าเล่นกับไฟ จักบ่ล่ะ ไฟชัดๆ เด้ ผ้าเหลืองนี่ไฟเด้ ห่อหุ้มเพิ่นอยู่ สูไปแตะ สูก็ฮ้อนสูเองเด้ สิบอกให้ นั่นแหละ ยิ่งมีใจที่บริสุทธิ์อยู่ในหั่นเสมอบัดนี้ เด้อ อย่าขับรถชนภูเขา มันหลายบักอยู่ดอก อันว่า โอ้ย มึงสิปฏิบัติแม่มึงหยัง ลูกเขาอีห่านี่ ลูกเขาอีสันดานปึก พ่อแม่มึงบ่สอนเนาะ บวชเข้ามาสู่ธรรมวินัยเดียวกันแล้ว ก็ฝึกเอาของไผของมันตั๊วเนาะ เฮาบ่ได้